ގުޅި، ގުރައިދޫ އަދި މާފުއްޓަށް ދާން ބޭނުންވާ މީހުންނަށް މިހާރު ސްޕީޑްބޯޓް ބުކްކޮށްލަން ވަރަށް ފަސޭހަވެއްޖެ. ކޮންމެ ދުވަހަކު ހެނދުނުން ރޭގަނޑަށް ދަތުރުކުރާ އެސްކޭޕް ލޯންޗުން ޓިކެޓް ނެގުމަށް escapemv.com ވެބްސައިޓަށް ވަދެލާނީ. އެއަށްފަހު ދާނީ ސައިން އިންއަށް އަދި ނިއު ޓްރެވެލާއަށް. ދެން ފުރިހަމަ ނަން ޖަހާލާފަ ނެކްސްޓަށް ލާނީ. އީމޭލް އައިޑީ އަދި ފޯން ނަންބަރު ޖަހާލާފަ އަނެއްކާވެސް ނެކްސްޓަށް ލާނީ. ދެން ޕާސްވޯޑް ދެފަހަރު ޖަހާލާނީ. ޕާސްވޯޑް އަށް އަކުރަށްވުރެން ކުރުވެގެން ނުވާނެ. އެއަށްފަހު ނެކްސްޓަށް ދާނީ. އެއަށްފަހު ފުރިހަމަ ނަން އަދި ގައުމު ލިޔެލާނީ. ޕެސެންޖާ ޓައިޕްގަ ކުޑަކުއްޖެއްތޯ ބޮޑުމީހެއްތޯ ސެލެކްޓް ކޮށްލާނީ. ބޭނުންނަމަ އެކީ ދަތުރުކުރާ މީހުން އަބަދުވެސް ސޭވް ކޮށްލާފަ ބޭންދިދާނެ، ނޫނީ ފަހުން ދަތުރުކުރާއިރުވެސް ސޭވް ކޮށްލެވިދާނެ. އެކީ ދަތުރުކުރާ މީހުންގެ ބޭނުންވާނީ ނަން، ގައުމު އަދި ޕެސެންޖާ ޓައިޕް އެކަނި. ސޭވް ކޮށްލީމަ ދެން އެއޮތީ ރެޑީވެފަ. ސޭވް ކޮށްލާފަވާ މައުލޫމާތު ދެން އިތުރަށް ސޭވް ކުރާކަށް ނުޖެހޭނެ. ދަތުރެއް ކުރަންވީމަ ހޯމް ޕޭޖުން ދާން ބޭނުންވާ ތަނާއި ދުވަހާއި ގަޑި ފުރާލާފަ ބުކް ކޮށްލެވިދާނެ. ނޫނީ ތިރިއަށްދާއިރު ފެންނާނެ ލައިވް ޑިޕާޗާ ބޯޑް. މިތަނުން އެދުވަހެއްގެ ބޭނުންވާ ގަޑިއަށް ފިތާލާފަ ބުކް އަށް ފިތާލަންވީ. ބުކިންއަށް ފިތާލީމަ އިތުރު މީހަކު އެޑުކޮށްލަން ބޭނުންވާނަމަ އެޑުކޮށްލެވިދާނެ. ނޫނީ ބުކިން ޕްރޮޓެކްޝަންގަ އިން އޮޕްޝަންއެއް ނަގާފަ ބުކް ކޮށްލެވިދާނެ. ދެވައްތަރެއްގެ ޓިކެޓް އެބަ ހުރޭ. ސްޓޭންޑާޑް ޓިކެޓްގަ ރީފަންޑެއް ނުލިބޭނެ. ފްލެކްސީ ޕްރޮޓެކްޓުގަ ރީފަންޑް ލިބޭނެ. ފްލެކްސީ ޕްރޮޓެކްޓުގަ އިތުރަށް 40 ރުފިޔާ ޕޭކޮށްލަން ޖެހޭނެ. ދަތުރުގެ 24 ގަޑިއިރު ކުރިން ރީފަންޑަށް އެދިއްޖެނަމަ، ސާޗާޖްގެ ގޮތުގަ އިންނަ 40 ރުފިޔާ ނޫން ބާކީ ބައި ރީފަންޑް ކޮށްދޭނެ. ރީފަންޑް 24 ގަޑިއިރު ތެރޭގަ ލިބިގެން ދާނެ އިންޝާﷲ. ބުކްކޮށްލުމަށް ޕްރޮސީޑް ޓު ޕޭމެންޓަށް ލުމަށްފަހު ބީއެމްއެލް ގޭޓްވޭ މެދުވެރިކޮށް ޕޭކޮށްލުމުން ދަތުރު ކޮންފޯމްވީ. އަދި ވަރަށް ސަޅިކަމެއް ބުނެލަންތަ؟ ވެބްސައިޓް މެދުވެރިކޮށް ޓިކެޓް ބުކްކުރާ ކޮންމެ ފަރާތަކަށް 5 ޕޮއިންޓް ލިބޭނެ. 200 ޕޮއިންޓް ހަމަވުމުން ހިލޭ ދަތުރެއް ލިބޭނެ. އާއްމުކޮށް ދަތުރުކުރާ ފަރާތްތަކުން ފޯނުން އަވަހަށް ސައިޓަށް ވަނުމަށް އެޕެއްގެ ގޮތުގަ މި ލިންކް ސޭވް ކޮށްލެވިދާނެ. ގޫގުލް ކްރޯމުން ނަމަ މަތީގަ އިންނަ ތިން ޑޮޓަށް ފިތާލާފަ ދެން ފެންނާނެ އެޑް ޓު ހޯމް ސްކްރީން. އެއަށްލީމަ މިކަން ކޮށްލެވޭނެ. އައިފޯނުން ނަމަ ސަފާރީން މި ސައިޓަށް ވަދެލާފަ ތިރީގަ އިންނާނެ ތިން ޑޮޓް. އެއަށް ފިތާލާފަ ޝެއާއަށް ދިޔުމަށްފަހު ވިއު މޯއަށް ދާނީ. އަދި އެޑް ޓު ހޯމް ސްކްރީނަށް ލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ވެދުން.